오늘 나눌 이야기는 우리 커뮤니티의 한 분이 보내주신 실제 경험을 바탕으로 합니다. 사생활 보호를 위해 이름은 변경되었습니다. 이런 콘텐츠가 당신의 마음에 와 닿는다면 구독하고 좋아요를 눌러주세요. 당신의 의견은 우리가 함께 성장하는 데 도움이 됩니다. 이건 부산 구독자가 보낸 실화예요. 신원을 지키기 위해 이름을 바꿨지만 한강 바람처럼 진실한 한이 담겼어요. 이 이야기가 마음을 건드린다면 좋아요 누르고 댓글로 나눠주시고 알림종 켜고 구독해주세요. 저는 수진 29세 민호와 결혼 3년차 부산의 모던한 집에 살아요. 결혼은 완벽해 보였지만 정의 부족은 나를 보이지 않는 그림자처럼 만들었죠. 그의 친구 태용과 소주를 마시던 밤 충동적 순간이 내가 외면했던 공허를 불태웠어요. 이 선택이 나를 망칠까? 심장이 외치는 걸 보여줄까? 삶을 갈구하는 침묵은 열정 없는 결혼에서 자라는 한이에요. 민호는 다정했지만 밤은 차가웠어요. 접힌 한복처럼 잊혀진 집에서 저녁 갈비 굽는 향과 웃음 속 태용의 강렬한 눈빛과 쉬운 미소는 민호가 오랜만에 보지 않은 날을 봤죠. 부엌의 손길, 속삭임, 소주 열기가 혈관을 태우며 단둘이었어요. 헬렌 피셔는 금지된 선택의 도파민이 고통을 가리는 고향을 준다고 해요. 태용과의 밤은 배신만이 아니었어요. 결혼의 공허리를 알리는 부름이었죠. 다음 아침 부산 바다 안개 같은 죄책감이 나를 감쌌어요. 심작을 듣기 위해 5분간 찾던 것, 인성, 자유, 욕망을 적었죠. 그 말들은 내가 민호의 아내가 아닌 살아있길 원함을 보여줬어요. 한복이 풀려 피부를 드러내듯 그 밤은 마주해야 할 진실을 벗겼죠. 결혼은 예쁜 겉모습, 정은 없었어요. 해운대 해변 새벽을 걸으며 짠 브리즈를 느끼고 공허는 끝이 아닌 영혼을 듣는 초대임을 알았어요. 삶을 외치는 침묵을 느낀 적 있나요? 그건 당신의 욕망에 대해 뭘 드러내나요? 그 밤은 실수였지만 부산 불빛 아래 명료함을 찾는 불꽃이었어요. 태용과의 그 밤의 죄책감은 어둠 속에서 속삭이는 한이었어요. 마치 부산의 저 수진 29세가 민호뿐 아니라 나 자신을 배신한 듯 남편 곁에서 부엌의 된장찌개 향과 거실의 부드러운 웃음 속 부끄러움을 침묵시키려 애썼죠. 모던한 집방, 종이등불의 희미한 빛 아래 밤에 물었어요. 이 죄책감이 영원히 나를 정의할까? 용서로 이끌까? 한국에서 충성은 신성하고 금지된 밤의 죄책감은 정을 질식시키는 짐이에요. 민호가 알까? 가족의 시선이 판단할까? 내가 부끄럽다 낙인 찍힐까 두려웠어요. 신경과학은 죄책감이 전전두엽을 활성화해 치유를 막는 자기 비판의 순환을 만든다고 해요. 부산 하늘의 폭풍 같죠? 무게를 덜기 위해 기술을 썼어요. 검열 없이 감정, 분노, 수치, 욕망을 썼죠. 내 진실을 지키는 행동, 민호와 거리에 대해 말하기를 찾았고 소리내어 나를 용서해 라고 속삭였어요. 단순하지만 강력한 그 행동은 답답한 방의 창문을 여는 듯 했어요. 브레네 브라운이 가르치듯 놀랍게도 죄책감은 감옥이 아닌 안내자였어요. 태용뿐 아니라 민호와 나에게 보이고 싶었음을 보여줬죠. 민호와 요리하며 부엌의 온기와 신선한 김치 냄새를 느끼고 작은 연결로 정을 되살렸어요. 김치가 발효로 맛을 내듯 죄책감은 마주하면 고통을 지혜로 바꿨어요. 썼어요. 내 이야기에 두려움 없이 살고 싶어. 어둠 속 죄책감의 속삭임을 느낀 적 있나요? 그건 당신이 뭘 용서하지 못하나요? 태용과의 밤은 한이었지만 부산 불빛 아래 인간성을 끌어안으며 용서가 시작됨을 가르쳐줬어요. 태용과의 그 밤의 비밀은 부산 가족의 정을 위협하는 가슴의 돌 같은 한이었어요. 마치 저 수진 29세가 거짓 속에 사는 듯. 민호 곁에서 식탁의 비빔밥 향과 바다소리 속 침묵을 지키려 애썼죠. 모던한 집 베란다, 해운대 바다에 비친 벌빛 아래 밤에 물었어요. 이 비밀이 결혼을 지킬까, 마주해야 할 진실을 미룰 뿐일까? 한국에서 진실을 감추는 건 스카이캐슬처럼 가족에 보이지 않는 균열을 낳아요. 태용과의 순간을 드러내면 정을 망칠까 두려웠지만 침묵은 나를 질식시켰어요. 신경과학은 비밀 숨기기가 전전두엽의 스트레스를 키워 감정의 명료함을 막는다고 해요. 광안대교의 안개 같죠. 무게를 덜기 위해 연습했어요. 받는이 없는 편지에 비밀을 썼죠. 민호가 주지 않은 걸 찾아 태용에게 빠졌어. 그리고 물었어요. 이걸 감추며 뭘 잃나? 풀면 뭘 얻나? 진실하지 못할 기회를 잃고 내면이라도 풀면 치유의 공간이 열림을 깨달았어요. 놀라운 진실은 침묵이 고백보다 더 아플 수 있다는 거예요. 민호에게 말하지 않았지만 우리의 단절, 보이지 않던 느낌을 이야기했죠. 어려운 대화는 답답한 집의 창문을 열어 신선한 공기를 들이듯 했어요.
한강이 서울 불빛을 비추지만 깊은 물살을 감추듯 내 비밀은 고통을 비췄지만 삶을 바꾸는 힘도 보여줬어요. 썼어요. 아파도 진실과 살고 싶어. 평화를 앗아간 비밀을 품은 적 있나요? 그건 당신이 뭘 못 바꾸게 하나요? 태용과의 순간은 한이었지만 침묵을 깨는 것, 나에게라도 이 부산 불빛 아래 화합의 기림을 가르쳐줬어요. 태용과의 그 밤에 대한 가족과 사회의 눈치, 두려움은 부산의 저, 수진, 29세의 심장을 얼리는 찬바람 같았어요. 부끄러운 아내로 판단받는 듯했죠. 모던한 집 발코니, 해운대 바다의 짠내음과 해변에 부서지는 파도 소리 속에서 물었어요. 타인의 판단이 나를 정의할까? 다시 피어나기 위해 자유로울 수 있을까? 한국에서 눈치는 무거운 비밀을 지닌 아내를 왜곡하는 거울이에요. 가족 저녁, 삼겹살 굽는 향과 소주잔 부딪히는 소리 속 시어머니의 눈빛은 내가 말하지 않아도 뭔가를 아는 듯했어요. 그 두려움은 나를 위축시켰죠. 마치 태용과의 밤이 내 전부인 양. 데니얼 카너먼은 도덕적 결핍 편향으로 판단을 두려워한다고 해요. 구원이 제한적이라 믿기 때문이죠. 하지만 용심리학은 타인의 생각이 자신의 이야기를 다시 쓰는 용기보다 덜 강하다고 가르쳐요. 두려움을 풀기 위해 연습했어요. 가장 무서운 판단, 수지는 가족을 망친 배신자야를 써서 벚꽃잎이 바람에 흩날리듯 떠가는 상상을 했죠. 그 비전은 부산의 별빛 하늘이 내 죄책감이 아닌 내면의 힘을 비추는 듯 가벼움을 줬어요. 판단은 해변의 파도처럼 스쳐간다는 걸 알았어요. 민호에게 비밀을 말하지 않았지만 우리를 갈라놓은 공허에 대해 솔직히 말하기로 했죠. 처음에는 긴장된 대화가 잠금 문을 열어 빛을 들이듯 했어요. 서면 거리를 걸으며 떡볶이 냄새와 도시의 맥박을 느끼고 내 본질은 실수가 아닌 마주한 용기임을 깨달았어요. 벚꽃이 집착 없이 피고 지듯 눈치를 버리고 다시 피어날 수 있었죠. 썼어요. 나를 가두는 시선에서 자유롭고 싶어. 지역시장에서 도우며 판매자와 대화하고 신선한 허브 향을 느끼며 승인 없는 공동체의 정을 찾았어요. 눈치가 당신을 가둔 적 있나요? 판단이 스쳐가는 바람이라면. 태용과의 반은 한이었지만 내 이야기를 끌어안으며 수용이 시작됨을 가르쳐줬어요. 부산의 생생한 불빛 아래. 태용과의 그 밤에 대한 가족과 사회의 눈치, 두려움은 부산의 저, 수진, 29세의 심장을 얼리는 찬바람 같았어요. 민호의 시선, 시어머니와의 대화, 이웃의 상상된 속삭임까지 내가 부끄러운 아내로 판단받는 듯했죠. 모던한 집 발코니, 해운대 바다의 딴 내음과 해변에 부서지는 파도 소리 속에서 물었어요. 타인의 판단이 나를 정의할까? 다시 피어나기 위해 자유로울 수 있을까? 한국에서 눈치는 무거운 비밀을 지닌 아내를 왜곡하는 거울이에요. 가족 저녁, 삼겹살 굽는 향과 소주잔 부딪히는 소리 속 시어머니의 눈빛은 내가 말하지 않아도 뭔가를 아는 듯했어요. 그 두려움은 나를 위축시켰죠. 마치 태용과의 밤이 내 전부인 양. 데니얼 카너먼은 도덕적 결핍 편향으로 판단을 두려워한다고 해요. 구원이 제한적이라 믿기 때문이죠. 하지만 융심리학은 타인의 생각이 자신의 이야기를 다시 쓰는 용기보다 덜 강하다고 가르쳐요. 두려움을 풀기 위해 연습했어요. 가장 무서운 판단, 수지는 가족을 망친 배신자야를 써서 벚꽃잎이 바람에 흩날리듯 떠가는 상상. 태용과의 밤은 민호와의 결혼에 그림자를 드리운 실수였지만 부산의 저, 수진, 29세가 한 해 무게 아래 묻었던 진실을 비춘 거울이었어요. 우리 사이의 단절은 꿈꿨던 정을 독살하는 순환이었고 죄책감은 그 순간이 내 운명을 정의할까 두렵게 했죠. 모던한 집 정원의 연꽃향과 멀리 해운대 파도소리 속에서 물었어요. 이 실수가 내 미래를 좌우할까? 더 진정한 운명으로의 문일까? 그 밤은 모든 걸 바꿨죠. 내가 무시했던 균열을 보여줬어요. 민호와 나는 방향 없는 두 배 같았어요. 아름답지만. 대시와 라이언의 자율 이론은 자율적 선택이 파괴적 순환을 낀다고 해요. 충동의 그림자에 사는데 지쳤죠. 운명을 바꾸기 위해 세 단계를 밟았어요. 그 밤이 드러낸 결혼의 정부족을 찾았고 내 진실을 지키는 행동, 민호와 필요에 대해 말하기를 적었으며 매일 만들고픈 연결의 순간을 기록하는 단계를 약속했죠. 정원의 대나무 등불빛 아래 찜질방에서 영혼을 정화하듯 명료함과 온기로 나를 씻었어요. 놀랍게도 실수는 끝이 아닌 심장과 행동을 맞추라는 초대였어요. 민호에게 비밀을 말하지 않았지만 공허에 대한 대화는 거의 꺼진 모닥불을 되살리듯 정을 되살렸죠. 자갈치 시장을 걸으며 생선 냄새와 판매자 소음을 느끼고 대구의 민서 이야기를 힘으로 삼았어요. 37세에 비슷한 비밀의 죄책감을 마주하고 진실로 본질을 되찾았죠. 영감받아 결혼 후 버린 그림을 다시 그리기 시작했어요. 한강처럼 색이 흐르게 썼어요. 내 심장이 자유로운 운명을 원해 적었어요. 실수가 길을 바꾼 적 있나요?
그건 화합에 대해 뭘 가르치나요? 태용과의 밤은 한이었지만 부산의 생생한 하늘 아래 진정성으로 이끄는 문이었어요. 태용과의 밤의 비밀은 민호와의 결혼의 정을 거의 꺼뜨린 한이었지만 부산의 저 수진 29세가 나 자신과의 인연을 찾게 한 거울이었어요. 죄책감, 눈치 두려움, 침묵의 무게는 영원한 그림자 같았지만 등불 아래 적은 말부터 민호와의 용기 있는 대화까지 실수는 정의하지 않고 진정성의 길을 비추는 걸 보여줬죠. 사랑의 불시착처럼 예상치 못한 인연, 내 영혼과의 인연은 어둠을 구원으로 바꿨어요. 태용과의 순간은 금지됐지만 찜질방처럼 심장을 정화했어요. 수치를 녹이고 힘을 되살렸죠. 비밀은 밝히지 않았지만 민호와 꿈과 공허를 나누며 진정한 정을 찾았어요. 광안리 해변을 걸으며 바다 냄새와 달이 불빛이 물에 비친 걸 보고 비친 한은 감옥이 아닌 달이임을 깨달았어요. 벚꽃잎이 집착 없이 지듯 두려움을 놓고 내 이야기를 끌어안았죠. 비밀이 당신이 원하던 삶의 지도라면 오늘 한 걸음을 내딛어 보세요. 숨은 욕망, 무거운 비밀을 접고 용기로 사는 상상을 해보세요. 한강이 고통과 희망을 떠나보내세요. 태용과의 실수는 끝이 아니었어요. 진실로 이끄는 인연의 빛이었죠. 당신은 운명을 바꾼 비밀을 찾았나요? 댓글로 나눠주세요. 좋아요, 라이크를 누르고 알림 좀 켜고 구독해 정을 울리는 이야기를 만나요. 옆 영상을 클릭해 새 드라마를 즐겨보세요. 다음에 만나요. 부산 별 아래 당신의 영혼과의 인연이 길을 비추길.